ผู้หญิงปริศนายืนอยู่กลางทางครับ กับรถกระบะที่ไปโผล่อยู่กลางทุ่งนา เหตุการณ์ครั้งนี้เกิดขึ้นอยู่ที่จังหวัดสุรินทร์ครับ มีเรื่องเล่าที่ถูกเว้าถึงกันอยู่ในโลกโซเชียลในเวลานี้ เหตุการณ์ครั้งนั้นเกิดขึ้นอยู่ที่จังหวัดสุรินทร์ครับ มีคนเล่าต่อว่า มีชายคนหนึ่งวัยกลางคน เขามีอาชีพรับจ้างขุดบ่อ ขุดสระ ขุดคลอง ด้วยรถแมคโครของเขาเอง เขาเป็นคนทำงานมาตลอดชีวิต งานหนัก งานเบา ใกล้ๆ เขาก็ไปมาแล้ว มื้อนั้นเขาได้รับงานขุดบ่อ ห่างไกลออกจากตัวอำเภอพอประมาณครับ ในช่วงเย็นของมื้อนั้น งานบ่ทันแล้ว แต่รถแมคโครดันน้ำมันเบิด เขาจึงขับรถกระบะออกจากไซต์งาน เพื่อสิไปหาซื้อน้ำมันดีเซลมาเติมรถแมคโคร ในเวลานั้น ถังแกลลอนจัดเตรียมยกใส่ท้ายรถกระบะ ปัญหาของชายคนนั้นคือ เขาบ่แม่นคนพื้นที่ เขาบ่รู้ว่าปั๊มน้ำมันอยู่หม่องใด เวลานั้นเขาขับรถไปเรื่อยๆ ขับไปตามถนน ถนนกำลังมืดลงทุกทีทุกที ขับมาจนกระทั่งเขาเห็นผู้หญิงคนหนึ่งกำลังยืนโบกรถอยู่ริมทางตอนนั้น ผู้หญิงคนนั้นแต่งตัวธรรมดาครับ หน้าตาเรียบเฉย เธอโบกรถ เขาหยุดรถทันที เธอบอกกับชายคนนั้นว่า ลุง ลุง สิไปซื้อน้ำมันแม่นบ่ ชายคนนั้นตกใจเล็กน้อย เพราะยังบ่ได้เว้ากับผู้หญิงคนนี้เลย ว่าสิไปซื้อน้ำมัน ผู้หญิงคนนั้นเว้าต่อว่า หนูรู้ทางดี ถ้าลุงให้หนูติดรถไปนำ หนูสิพาไป เมื่อเห็นเป็นเช่นนั้น บ่มีคนอยู่แถวนั้น ชายคนนั้นคิดว่า จั่งใดอย่างน้อยๆ ก็มีคนซอยบอกทาง ชายคนนั้นจึงเปิดประตูให้เธอขึ้นมานั่งอยู่ในรถ จนกระทั่งรถกระบะค่อยๆ แล่นไปตามถนนสายเปลี่ยวแห่งนั้น ระหว่างทางนั้น หญิงสาวคนนั้นแทบสิบ่ได้เว้าหยังเลย เธอเพียงชี้นิ้วไปซ้ายแล้วก็ขวาเท่านั้นเอง แล้วบอกสั้นๆ กับชายคนนั้นว่า ตรงไป ตรงไป บรรยากาศโดยรอบเงียบผิดปกติเวลานั้นครับ บ่มีบ้านคน บ่มีแสงไฟ บ่มีรถแล่นสวนมาแม้แต่คันเดียว ชายคนนั้นเริ่มรู้สึกว่าในเวลานั้นง่วงขึ้นมาทันที เป็นเหตุการณ์ที่ประหลาด บ่เคยเกิดขึ้นกับเขาแบบนี้ ทั้งที่ก่อนหน้านั้นยังบ่มีอาการว่าสิง่วงแม้แต่น้อย ภาพตรงหน้า เขามองเห็นแบบพร่ามัว เสียงผู้หญิงคนนั้นที่นั่งอยู่ข้างๆ ก็เริ่มเบาลงเรื่อยๆ เรื่อยๆ ก่อนที่ทุกอย่างสิมืดสนิทในเวลานั้น ในเวลาเช้าครับ ไทบ้านที่ออกไปทำนาต่างตกใจเมื่อเห็นรถกระบะคันหนึ่งจอดอยู่กลางหนองน้ำ หนองน้ำที่แห้งอยู่กลางทุ่งนา ที่น่าแปลกคือบ่มีรอยล้อรถ บ่มีร่องรอยว่ารถคันนี้ขับลงมาจากทางใด เหมือนกับว่ามันปรากฏขึ้นอยู่ตรงนั้นเอง อยู่ๆ มันมาโผล่อยู่หนองน้ำที่บ่มีน้ำกลางทุ่งนาได้แบบใด ไทบ้าน เดินเข้าไปใกล้ๆ ใกล้ๆ พบชายเจ้าของรถนอนหลับอยู่กับพวงมาลัยในเวลานั้น ไทบ้านปลุกขึ้นมา เขาเฮ็ดหน้างงๆ ถามกลับว่า หม่องนี้หม่องใด หม่องนี้หม่องใดฮึ ไทบ้านถามชายคนนั้นว่า เจ้าขับรถลงมาได้จั่งใด เจ้ามาแต่ไส คือบ่มีฮอยล้อรถ ชายคนนั้นส่ายหน้า ก่อนที่เขาสิเล่าเรื่องทั้งเบิดให้ไทบ้านฟัง เรื่องราวตั้งแต่พ้อผู้หญิงสาวคนนั้นยืนโบกรถ การที่ผู้หญิงคนนั้นขึ้นมานั่งอยู่ในรถ แล้วบอกทางให้ไปปั๊มน้ำมัน จนถึงมาช่วงสุดท้ายที่เขาง่วงสุดๆ และภาพก็ตัดไป เขาหลับสนิทในเวลานั้น จนไทบ้านมาพ้อโตเขาอยู่ในรถนี่ละ แล้วผู้หญิงคนนั้นอยู่ไสล่ะ ไทบ้านถามชายคนนั้น ชายคนนั้นรีบหันซ้ายหันขวา มองเบาะข้างๆ หาผู้หญิงคนนั้น แต่บ่มีผู้หญิงคนนั้นอยู่หม่องนั้น เหลือเพียงเบาะว่างเปล่า บางคนเชื่อว่าเขาอาจจะเจอคนเร่ร่อนแบบธรรมดาขึ้นมากับเขา แล้วเผลอหลับไปเพราะความเหนื่อยล้า แต่ไทบ้านหลายคนกลับเชื่อกันว่า เพราะจุดที่เขาพบร่างของผู้หญิงคนนี้โบกรถนั้น บ่มีถนนให้รถแล่นแม้แต่น้อย และที่สำคัญ บ่มีรอยล้อรถแม้แต่เส้นเดียว จนถึงทุกมื้อนี้ บ่มีผู้ใดอธิบายได้ว่า รถกระบะคันนั้นอยู่กลางทุ่งนาได้แบบใด ไปอยู่กลางทุ่งนาหนองน้ำแห้งๆ แล่นไปหม่องใด เวลาใด บ่มีร่องรอยว่าสิลงไปได้ แล้วผู้หญิงคนนั้นขึ้นมารถมากับเขาได้จั่งใด แท้ที่จริงแล้วเป็นคนหรือเป็นผีกันแน่ หรือเป็นเพียงวิญญาณที่ยังคงวนเวียนอยู่บนถนนเส้นนี้ในตอนนั้น เรื่องราวที่ทุกท่านได้ฟังอยู่ในคืนนี้ เป็นเพียงเรื่องเล่าที่ถูกถ่ายทอดต่อๆ กันมา ซึ่งยังบ่มีผู้ใดพิสูจน์ข้อเท็จจริงว่ามันเกิดขึ้นจริงทั้งเบิดบ่ ถ้าท่านฟังแล้วก็โปรดใช้วิจารณญาณในการรับฟัง แต่บ่ว่าเรื่องนี้สิเป็นเรื่องจริง หรือเป็นเพียงตำนานที่ถูกเล่าขานกัน ก็ยังมีคำถามคำถามหนึ่งที่บ่มีผู้ใดตอบได้ รถกระบะคันนั้นไปอยู่กลางทุ่งนาได้จั่งใด และผู้หญิงปริศนาที่ขึ้นมานั่งอยู่รถกระบะคันนั้น มานำรถคันนั้น เธอหายไปไส เป็นผู้ใด หากคืนหนึ่ง คุณต้องเดินทางบนถนนเปลี่ยวๆ แล้วมีคนสักคนยืนโบกรถอยู่ข้างทาง ขออาศัยไปนำ คุณสิกล้าจอดรับบ่ หรือสิรีบขับรถผ่านไปให้เร็ว ถ้าชื่นชอบเรื่องเล่าแนวลี้ลับแบบนี้ ตำนาน เรื่องที่เป็นตำนาน และเรื่องสยองขวัญจากทั่วสารทิศ อย่าลืมกดติดตาม กดแชร์ กดไลค์ และกดกระดิ่ง เพื่อสิบ่พลาดในคลิปต่อๆ ไป ลุงดมเล่าเรื่องผี แล้วไปพ้อกันในคลิปหน้า คืนนี้ขอให้ทุกท่านนอนหลับฝันดี แต่ถ้าหากได้ยินเสียงผู้ใดมาเอิ้นในกลางดึก อย่ารีบเปิดประตูออกไปเบิ่งเด็ดขาด สนับสนุนโดยรถทัวร์เรคคอร์ด เล่าโดยลุงดมเล่าเรื่องผี สวัสดีครับ